މިއީ ހަމައެކަނި އަލްޢާދިޔާތު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ނޭވާގެ އަޑު އިއްވަމުން ހަރުކޮށް ދުވާ އަސްތައް ގަންދެއްވަމޭ. އަދި ފިޔަވަޅުތަކުން އަލިފާން ކަނޑަމުން ދުވާ އަސްތައް ގަންދެއްވަމޭ. އަދި ފަތިހުގެ ވަގުތުގަ ހަމަލާދޭ އަސްތައް ގަންދެއްވަމޭ. ފަހެ އެ އަސްތައް އެ ވަގުތު ހިރަފުސް ބުރުވާލައޭ. ފަހެ އެ އަސްތައް އެ ހިރަފުސްތަކުގެ ތެރޭގަ ދުޝްމަނުންގެ ބާގަނޑުގެ މެދަށް ވަދެގަނޭ. ހަމަ ކަށަވަރުން އިންސާނާއީ އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަރާމް ކޯރުން ބޮޑު މީހެކޭ. އަދި ހަމަ ކަށަވަރުން އެ އިންސާނާއީ އެކަމުގެ މައްޗަށް ހެކިވެރިޔަކުކަން ކަށަވަރޭ. އަދި ހަމަ ކަށަވަރުން އެ އިންސާނާއީ މުދަލަށް ލޯބިކުރުން ގަދަ މީހެއްކަން ކަށަވަރޭ. ކަށްވަޅުތަކުގައިވާ ތަކެތި ނެރެ އުކާލައްވާ ހިނދު، އަދި ހިތްތަކުގައިވާ ސިއްރުތައް އެއްކޮށް ފާޅު ކުރައްވާ ހިނދު، ފަހެ އެ އިންސާނާ އެކަންތައް ނުދަންނަނީ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން އެއުރެންގެ ވެރި ރަސްކަލާނގެއީ އެ ދުވަހުން އެއުރެންގެ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ.